ผู้ชม มื้อนี้น้องอุ๋มอิ๋มก็มาพร้อมกับ นี่เลยจ้า ยำกุ้งเด้อจ้า แต่ว่าก็มีหลายอย่างอยู่จ้า ก็ซั่น แม่นจ้า เฮาเอิ้นว่ายำรวมกันแล้วกันจ้า จ้า อีพ่อกับอีแม่จัดให้น้องอุ๋มอิ๋มกินเด้อจ้ามื้อนี้ อุ๋ม ก็ซั่นเฮากินเลยเนาะ โอเค อิ๋ม บ่หลายยายห่างเด้อจ้า น้องอุ๋มอิ๋มก็สิจ่งหัวกุ้งไว้ให้อีพ่อเด้อจ้า เพราะว่าอีพ่อมักกินหัวกุ้งเด้อจ้า แม่นจ้า ป๊าด พี่จ้าคุณผู้ชม มีฮอดเห็ดหูหนูขาวจ้า ก็ซั่นน้องอิ๋มขอลองซิมกุ้งเบิ่งก่อนเด้อจ้า จุ่ง ป๊าด แซ่บนัวแฮงอิ๋ม ป๊าด น้ำยำแซ่บแฮง นี่จ้า ลองกินตัวกุ้งเด้อจ้า กินกับผักจั่งแซ่บจ้าคุณผู้ชม ป๊าด แซ่บคักจ้าคุณผู้ชม ส่วงวะเลยจ้ะ เห็ดหูหนูขาวจ้ะ ป๊าด ตัวกุ้งแซ่บแฮงอะอิ๋ม อีพ่อบ่มักกินได้จั่งใด๋เนาะ นี่จ้ะ ว้า แซ่บบ่ลูก แซ่บจ้า เต็มปากเต็มคำเลยแม่นบ่ จ้า โอ้ จ่งหัวไว้ให้พ่ออยู่ตัวนี้ พ่อนึกว่าแต่บ่จ่งไว้ให้ จ่งอยู่จ้า โอ้ นี่ล่ะพ่อมัก อิ่มแล้วก็ไปหาอาบน้ำอาบท่าเด้อลูกเด้อ ค่ำแล้ว โอเคจ้า เดี๋ยวน้องอุ๋มอิ๋มเมี้ยนซอยจ้า บ่เป็นหยังลูก ไว้นี่ล่ะ เดี๋ยวพ่อเมี้ยนดอก อีพ่อสิเมี้ยนผู้เดียวติจ้า แม่นแล้วลูก อีหล่าไปโลดเด้อ ไปอาบน้ำเด้อ โอเคจ้า ไป พ่อหาอาบน้ำเด้อลูก ไปลูก ฝากที่นี่ เดี๋ยวพ่อจัดการดอกลูก ขอบคุณจ้า อาบน้ำเด้อหล่าเด้อ ป๊าด อีพ่อ ไหนบอกว่าบ่มักกินโตกุ้งจ้า คือ พ่อเห็นมันเป็นตาแซ่บลูก พ่อเลยซิมเบิ่งซื่อๆ เออ ติจ้า หัวพ่อก็สิกินอยู่เด้ แต่พ่อซิมตัวมันก่อน จ้า